హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వంశీ ఛానల్. మనమందరం వినాయక చవితిని సెలబ్రేట్ చేసుకొని వినాయకుడికి వెలగపండు నైవేద్యంగా పెట్టుకున్నాం కదా. ఆ వెలగపండుతోటి ఇప్పుడు పచ్చడి ఎలా చేసుకున్నామో చూద్దాం. ముందుగా వెలగపండు తీసుకొని శుభ్రంగా కడుక్కొని వాటికి ఒక చిన్న నెర్రె వచ్చే విధంగా పగలగొట్టుకోవాలి. ఒక క్రాక్ రావాలన్నమాట. ఆ క్రాక్ వచ్చిన వెలగపండుని స్టవ్ మీద పెట్టి ఒక 15 నిమిషాలు మగ్గించుకోవాలి. వెలగపండు మగ్గుతూ ఉంది కదా, దానికి కొంచెం టైం పడుతుంది కాబట్టి ఆ లోపు మనము బాణలు పెట్టుకొని తిరుగుమాత కావాల్సినవన్నీ వేయించుకుందాం. ఇట్లా సరిపడా నూనె వేసుకొని మిరపకాయలు ఒక 10-15 మిరపకాయలు వేసుకొని ధనియాలు, కొంచెం మినప్పప్పు, ఆవాలు, జీలకర్ర, ఈ విధంగా తిరగమాత సామాన్ అంతా వేసుకొని దోరగా వేయించుకోవాలి. ఆలోపు ఇక్కడ మనకి వెలగపండు బాగా మగ్గిపోయింది. ఇంకా స్టవ్ ఆఫ్ చేసుకొని అది కొంచెం చల్లారే వరకు పక్కన పెట్టుకోవాలి. తిరగమాత కూడా దోరగా వేగింది కదా, అది మిక్సీ జార్లోకి తీసుకోవాలి. సరిపడినంత ఉప్పు వేసుకొని ఈ వెలగపండు గుజ్జుని ఇప్పుడు మనము బయటకు తీసుకోవాలి. అంటే దాన్ని వెలగపండుని పగలగొట్టుకొని ఆ గుజ్జునంతా తీసుకొని ఒక కప్పులో పెట్టుకోవాలి. ఇప్పుడు ఈ తిరగమాత గింజల్ని ఉప్పుతో మిక్సీ పట్టుకోవాలి. అది మెదిగిన తర్వాత మనము తీసి పెట్టుకున్న వెలగపండు గుజ్జును కూడా ఇందులో వేసి బాగా గ్రైండ్ చేసుకోవాలి. వెలగపండు పుల్లగానే ఉంటుంది కదా, పచ్చి వెలక్కాయ కాబట్టి పుల్లగా ఉంటుంది కాబట్టి మనము చింతపండు ఏమీ వేయనవసరం లేదు. ఇలా వెలగపండు గుజ్జును కూడా వేసుకొని బాగా మిక్సీ పట్టుకున్న తర్వాత అవసరమైతే కొంచెం వేడి నీళ్ళు వేసుకొని బాగా గ్రైండ్ చేసుకోవచ్చు. మనం పచ్చడికి పైన తిరగమాత పెట్టుకోవడానికి సిద్ధం చేసుకుందాం. ఆయిల్ వేసుకొని ఎండుమిరపకాయలు, పచ్చిశనగపప్పు, మినప్పప్పు, ఆవాలు, జీలకర్ర వేసుకొని బాగా వేగిన తర్వాత ఇంగువ, కరివేపాకు కూడా వేసుకొని మిక్సీ జార్లో బాగా గ్రైండ్ అయిన పచ్చడిని తీసి దీంట్లో బాణల్లో వేసుకొని కాసేపు మగ్గించుకొని డిష్ అవుట్ చేసుకుందాం. వెలగపండులో సి విటమిన్ ఎక్కువగా ఉంటుంది కాబట్టి ఈ రైనీ సీజన్లో వెలగపండు తీసుకోవడం వల్ల ఆరోగ్యానికి చాలా మంచిది. అది థ్రోట్ ఇన్ఫెక్షన్స్ కూడా క్లియర్ అవుతాయి. అందుకని ఈ వెలగపండు పచ్చడి తినడం ఆరోగ్యానికి ఎంతో మంచిది. ఈ వెలగపండు పచ్చడిని వేడివేడి అన్నంలో నెయ్యి వేసుకొని తింటే అద్భుతంగా ఉంటుంది. చాలా చాలా రుచిగా ఉంటుంది. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ బాయ్.